শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। শুরু গরিতেছি আল্লাহর নামে। আঁই অনরার সাংবাদিক সম্মেলন ইয়ান গরনর উদ্দেশ্য অইলদে, পটুয়াখালীর মাঝে কিছুদিন আগে উগ্গো মার্ডার অইয়ে। এই মার্ডার ইয়ানর জোয়াব দিবাল্লাই, অনরারে আঁই নির্দোষ হিসাবে প্রমাণ গরিবাল্লাই, আঁই নির্দোষ ইয়ান প্রশাসনে জানে দে, আঁই অনরারে ইয়ান অবগত গরিবাল্লাই সাংবাদিক সম্মেলন ইয়ান গরিদ্দে। আঁই শাহাবুদ্দিন বাহাদুর, আঁর পিতার নাম নুরুল আলম বাহাদুর, মৃত্যু, পটুয়াখালী 4 নম্বর ওয়ার্ড, বাজারপাড়া। আঁই অনরার মাধ্যমে প্রশাসন বরাবর এক্কান অবগত গরিদ্দে যে মার্ডারগুয়া আঁর ফুতো ভাইয়র ফোয়া, আঁর ভাইঝি। যে ফোয়া মৃত্যু অইয়ে রিয়াদ। আর উগ্গো ছোটন, এই ছোটন রিয়াদ, রিয়াদ মারা গিয়ে অনর, ছোটন আত হাডা অবস্থার মাঝে হাসপাতালত্তুন গত 4 দিন আগে আইস্যে। ওই মার্ডার অইবার আগে আঁই চেয়ারম্যান সাব, তারপরে আক্তার মেম্বার, আঁর ভাই মেম্বার যিবা আছে, বর্তমান আঁরে ঢাকাত আছে যিবা। আঁরা ছজন মানুষ এক্কানে বডি আছিলাম, তার মার্কেটে সিসিটিভির ফুটেজ আছে। তো হঠাৎ গরি চেয়ারম্যান অইলো মৌলভী বশির নামে উগ্গো মসজিদর ইমাম, ও কল দে, হদ্দে এডে হাডাহাডি। মসজিদ টুটিয়াহালি, আর মসজিদ। হাডাহাডি তো এই বুলি হইয়ে, একটু মাঝে চেয়ারম্যান হদ্দে মেম্বার উগ্গো কল দে, না, হইলে আঁর তো নাম্বার নাই আমার। তেই মেম্বাররে কল দিয়ে। আর ও তো চেয়ারম্যান দিয়ে তুলি আইস্যি, আইয়েরে মেম্বাররে আঁই চকরিয়া ফাটাই দিই। রুগী যে তারা নাই বলে, এই উনুরে তো রুগী বলে, ওই মেম্বাররে চকরিয়া ফাটাই। আঁই ব্যারিকেডত আছি, আঁরা মানুষ 100-200 আছি। ব্যারিকেডত থাকাকালীন অবস্থার মাঝে তো পুলিশর গাড়ি আইস্যে, পুলিশর গাড়িত উঠি আইয়ে তো। পুলিশ তেল করে দেয়, পুলিশ আর নয়। ও তো যাইতে আর ওই গুলা, কিন্তু গুলির আওয়াজ দে, যাইতে আর। আবার এসপি সাবর গাড়ি আইস্যে, এসপি মহোদয়র গাড়ি আইস্যে, ওসি মহোদয় সাব আইস্যে, তার মধ্যে তার মেহেদি আইস্যে, আরো দুগো সাব ইন্সপেক্টর আইস্যে। ইতারা আরো তো লইয়ে আঁরা তাই ঘরত গেই। ঘরত গেইয়েরে এই তাল্লাশি মাল্লাশি বেগিন গরি, তার রুমত কোনো ছুরি দা বেগিন ধরি। ধরানোর পরে হঠাৎ গরি সার্কেল সাবে, এসপি মহোদয় আঁরে হদ্দে হদ্দে ইয়ার বাহাদুরর বাড়ি। আমাদের বাহাদুরর বাড়ি, আমি তো জানি না কয় নম্বর ওয়ার্ডে, আর 4 নম্বর ওয়ার্ডে। ইন আল্লাহর কোরআন মাতালে হইদ্দে, এক্কান হতা আঁই মিথ্যা ন হইয়ুম, যেগিন হইয়ুম, বেগিন সত্য হইয়ুম। এখন এদ্দুরর মাঝে অনর আর বড় গরি গুট্টি সিদ্ধারা হদ্দে, হদ্দে অনে তো সরি যাউন। মানে হদ্দে গুট্টি সিদ্ধারে। কি আঁই সইতাম গা? হদ্দে নয়, এ তো অনে সরি যাউন। নাজুর বাড়িতে বলতে। নাজুর বাড়ি, ওই আসামির বাড়িতে, মার্ডার কি যারা মার্ডার কি তারা বাড়ির মধ্যে বেগুন আঁরা পুলিশ সহ, ওসি সহ, ওসি সহ, এসপি সার্কেল সহ, তার গাড়ি তিন সার্কেল সহ, আঁরা বেগুন এক্কান। আঁই ন যাই। ন যাওয়ার পরে বুট্টু ডাক্তার মেম্বার কি হতা হইয়ে অইন্য বারে আবার বুট্টু সিদ্ধার আর আইয়ের হতা হইয়ে একটু সরি যাউন। আঁই উডি হাঁডি উড়ে উড়ে আইস্যি। এখন দারোগা মেহেদি আলম বাহাদুর, আঁই হদ্দে আঁর হান মানে একটা শব্দ আইস্যে। তো দারোগা মেহেদি তো অনর বেগিন চিনে, বদরহালি। ও ন চিনে তো হনো ঘর নাই, বাড়ি নাই, আঁরার লেখেন সম্পর্ক ভালা। তো ও তো হন বাহাদুর এত ও জানে। ও যদি হইতো ও আলম বাহাদুর বাড়ি, শাহাবুদ্দিন বাহাদুর বাড়ি। আমি বলি শাহাবুদ্দিন নামে আমি বলল, বললাম বাইরে তো। ওই বাহাদুর বাড়ি হইয়ে বলি গেলে এসপি সার্কেল সাহেব এর বললে, ইয়ান অস্বীকার করবে। ও নিজে খুব ভালো মানুষ, ও ওসি সাহেবও বলতে তো ইয়ান স্বীকার করবে। তো আঁরার যখন আঁর ভাই ফুতর লই, আঁর ভাই ফুতর আঁরার ফোয়ারা থাকতো, সবসময় আঁরার বাড়ি ঘরে থাকতো। আর যিবা কেস দিতে আঁর ফুতো ভাই বউ, আঁর ফুতো ভাই। ইতারা আরো তো নয়। আঁরারে, ইতারারে 22 দিন কে দেয়, আঁরারে মামলা। কিয়া আর্থিক দিয়ে আর কিয়া ক্ষমতার জোরে। আজ তিন্নান এজাহার বদল অইল, তার আন্ডারে। তিন্নান এজাহার বদল অওয়ার পরে 1 নম্বর আসামি দিয়ে আবার 7 নম্বর তো হারে 1 নম্বর আসামি দিয়ে আঁরে 1 নম্বর দি। বলে আঁরে 1 নম্বর আসামি ন অইলে আর কি ন বুঝি, মামলা ন বুঝি মামলা। তো মামলা ন বুঝি বলে যেতে হইয়ে, ওসি সাহেব হতে কি, সার্কেল সাহেব হতে ঠিক আছে, মামলারে আঁরা চার্জশিট সাহেব ওরে বাদ দিয়ে। ইয়ান আলহামদুলিল্লাহ, ইয়ান এমপি সাহেব হইয়ে, বেগুন হইয়ে। তো এখন আর ইয়ান অইলে আঁরা তো নিরীহ মানুষ, আঁরা তো বউ ফোয়া, আঁর তো বউ ফোয়া মাত্র। এই আল্লাহর কোরআন মাথার লগত আঁর ফোয়া হইতে ন পারে, ন আছে। আঁরে দিয়ে দিয়ে, আঁর ফোয়ারে দিয়ে দিয়ে, আঁর বউরে আল্লাহ শান্তি দিয়ে দাও। আঁর বউঅরে ফের আসামি দিয়ে না, আঁরা কি অপরাধ গরি বদর খাইলে না? তারারে তো অপরাধ ন গরি রাজনৈতিকভাবে এবং এন গরিয়েরে চাঁদা গরিবল্লাই। আঁরা চাকরি ভাই আছে, আঁরা ব্যবসা বাণিজ্য গরি চলি আঁরা। যারা আঁরারে কেজিত বাগাই আঁরা 16 জন মানুষ আছে, 15 জন চাঁদা গরে দে, তারা ব্যবসা বাণিজ্য চাঁদা। এ চাঁদা বাধা দিতে যাই, আঁরার উদ্দি আজিয়া তারা অবৈধ টিয়া কামায়, এ টিয়া আঁরারে যদি ব্যয় গরতে আঁর পরিবারর ভিতরে। আর হনো দোষ নাই। দোষ আছে দে ইয়ান যদি অনর 50 জন মানুষ, যারা এই ঘটনা আছে, অনেক একদম মানুষ বদরখালি যদি হয়, শাহাবুদ্দিন বাহাদুর পরিবারে গেছে, এমনি না গেলাম। অনর বিয়া আইলে। মানে সঠিক তদন্ত গরি আরো গরক, র‍্যাব দি গরক, সিআইডি দি গরক, ডিবি দি গরক, বিচার বিভাগত্তু গরক। যুদ্দুগ্গ মানুষ যদি হয়, ইয়ান লইয়েরে ইতার পরিবারগান জড়িত। প্রশাসন যেন্ডিল্লা শাস্তি দিয়ে, আঁরা এন্ডিল্লা শাস্তি ন। কিন্তু নির্দোষ অইলে প্রশাসন উনও তো আঁরার দিকে ভাই, উনও তো মানুষ। আঁরার সঠিক তদন্ত গরি, ইয়ান তো আঁরার অব্যাহতি দঅ। আঁই অনরার মাধ্যমে ইয়ান জানাই দিতে, আঁরার সার্কেল সাহেবও ভালা মানুষ, ওসি সাহেব মহোদয়ও ভালা মানুষ। ও এক টিয়া ঘুষও ন খায়, এক টিয়া হনো দুর্নীতিও ন গরে, চকরিত যে ওর একটা সুনাম আছে। আঁরার সার্কেল সাহেবরও সুনাম আছে। শুধু দারগা মেহেদির কারণে আঁরার আজিয়া পরিণতিগান মূলত। দারগা মেহেদির কারণে আঁই যিয়ান হই, ও আঁরে ফাঁসি দিতে পারিবো, বা যিয়ান গরিবো গরক। ওর কারণে আঁর পরিণতি ইয়ান আছে। নইলে ওসি সাহেব, ওসি মহোদয়, এসপি মহোদয় আঁরে বাদ দিবল্লা, একবার মতো এজারত তো ন লইলো, 3000 ফাইতো না। তো ইয়ানল্লা বলি আক্তার মেম্বার, আঁর বেগ্গুনে মূল গরি আক্তার মেম্বার, আবু তালেব বলি, আবু সালেহ, ইসমাইল। আর যারা হাইট্যে ইতারার লই, যারা ঘটনা ঘটাইয়ে ইতারার লই হবার যোগাযোগ অইয়ে, অনরা কল লিস্ট তুলনে দিন, এদিন ইতারার লই হালি যোগাযোগ অইয়ে, অনরা কল লিস্ট পাইবা সারাদিন। অনরা কল লিস্ট তুলিলে মতো ফাইনাল দিকে হালি যোগাযোগ অইয়ে। আর ফুয়াইবার লই ইতারার লই বেজাল অইয়ে, অনরা বিছানা বাঁধিতে 15 দিন লাগে না অনর। এ 15 দিন ঘুরাইতে ঘুরাইতে ভিডিও ফুটেজ আছে, ফুয়াইবার যেদিন ঘটনা ঘটিবো, যেদিন আহত অইবো, এদিন আক্তার মেম্বার ইতারারে ফাটাইয়ে দে, ইতার সিসিটিভি ফুটেজ আছে। এ সঠিক তদন্ত গরি, অনরা সাংবাদিকর মাধ্যমে অনরা তো তদন্ত গরি প্রশাসন লই, আঁরা যদি ইয়ান দোষী অই থাকি, আঁরা সঠিক বিচার গরো। প্রশাসনে বাইর গরো। প্রশাসনে বাইর গরো। আর এক্কান জিনিস যন আঁই হই দে, ও আক্তার মেম্বার, এখন টাইম ধরে গিয়ে তো অনরা ফোন করে চেয়ারম্যান টাকা তো মারধর চাই এসে দিয়া। আক্তার মেম্বার ইতারা তো দুয়া করে গেছে, ও ইতারা চিকিৎসা করছে না। ফোয়ারে ফোয়ারে হাবা সিদ্ধারে, ভুট্টো সিদ্ধারে হইয়ে, অনরা যাচাই গরি চন, অনরা প্রশাসনে তো যাচাই গরি। মেহেদিরে হইয়ে। তইলে সার্কেল মহোদয় ন হই, ওরে হইয়ে, মানে গরু দেখাই। তো চিকিৎসা গরা ন ফরিবো, ইতারা ন চিকিৎসা গরা ন ফরিবো। ইয়ান জিম্মা লইলে হনো চেয়ারম্যান অইতে দে। আক্তার মেম্বারে ফোয়ারে ফোয়ারে ফয়সা আনি, এর ইতারা চিকিৎসা ন পান, ফোয়াইন চিকিৎসা ন পান, আঁর ভাই উত্তর দে, এ চৌধুরী নিয়ে আরেকটু আঁর জামাই, নিজর জামাই, আর নিজর জামাই, আর ছোট, ছোট জামাই দিলে ছোট, দিলে। তেও আঘাত অইয়ে। ন বুঝন? তো তারা আঘাত অইয়ে দে, আঁর জামাই আঁরে মারি ফেলাই দিতে চাইতে। আর উগ্গো নিজর ছোট দুয়া মাইয়া, আর জামাই ছোট। আর জিয়র জামাই। আর উগ্গো ফুয়া, আঁর মতো ভাই, খালতো ভাই আপন। উন আছিল দে আঁরার ফোয়ারে। আর ফরিদর ফুয়া যে যিবা রিয়াত অনর যিবা মার্ডার অইয়ে। এ ফুয়া হাগজ পত্র লই তার চাচার ফোয়ারে সর্বক্ষণিক ইংলিশ অফিসার অইয়ে তার বাবার ফোয়ারে। এখনো আঁর ভাই আঁর ঘরত আইয়েরে হাগজর ফাইল লই গিয়ে, জমা দিলে হাগজর ফাইল তলস করা যায়। আঁর ফুয়া, আঁর ফুয়া, দুনো ভাই ফোয়ারে আইয়েরে ঘরত তুলিয়ে দেন। আঁর ফুয়ারে যে মারাইয়ে দে, যারা মারা পরিকল্পিত ভাবে মারাইয়ে, অনরা সঠিক তদন্ত গরন, প্রশাসন লই অনরা বাইর গরিতে পারিবা। বাইর গরিতে পারিবা। ইয়ান ব্যাপার দগ্ধ যাইন, মারা ঘটনা তো যাইন, ই ন তো জানি দিয়ে না, আল্লাহর কুরআন মাথাত লই, আঁর বউ, আঁর ফুয়া ন জানে, আঁই অনরার কিনারে প্রশাসন জানাইতে, এলাকাবাসীও জানে। অনরা সঠিক তদন্ত গরন, আর দাবি অইলদে শুধু অনরার মাধ্যমে প্রশাসনও জানো। অনরা কুরআন, অনরা ন চন। আল্লাহ 30 পারা কুরআন, অনরা ন চন। আঁরারে কেলা বাদে আঁরা তো ব্যবসা গরি ভাত খাই দে। আঁরারে কেলা গরি হয়রানি গরে দে। আর্থিকভাবে অনেক ক্ষতিগ্রস্ত করে। কি অবগত আছেন সে বিষয়ে যদি একটু জানাতেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আসলে এই বিষয় নিয়ে আমি যতটুকু জানি, আমার বড় ভাই বলছিল, যেদিন ঘটনাটা হয়েছে, ঘটনা হওয়ার মনে করেন 10 থেকে 15 মিনিট আগে আমরা সবাই একসাথে একই জায়গায় ছিলাম, তাজ মার্কেটে, ভিডিও ফুটেজ আছে। এরপরে ওইখানে যে সময় ঘটনাটা ঘটছে, ঘটনার টাইমে 10 থেকে 15 মিনিট ওইরকম হবে, ভিডিও ফুটেজ বাজার চেক করলে আপনারা বুঝতে পারবেন বিষয়টা। রিয়াদ, সুটন, ওই জিদান, তিনজনেই আমরা যেখানে